สวัสดี มื้อนี้สิพามาเฮ็ดข้าวผัดเด้อ เตรียมเครื่องตามนี้เด้อ เริ่มแรกเฮากะเอาปลาทูมาทอดก่อนเด้อ พอมันเหลืองได้ที่แล้วกะเอาไปพักไว้ให้มันเย็นก่อนเด้อ อย่าฟ้าวไปเฮ็ดหยังกับมัน บัดนี้กะมาเตรียมหั่นหอม กระเทียม แล้วกะบักพริกขี้หนูเด้อ หั่นๆๆๆ ไว้ เสร็จแล้วเฮากะมาเก็บผักขา เอาแต่อ่อนๆ เด้อ แก่นั่นหมู่เจ้าอย่าไปหาเอาเด้อ มันสิบิดปากเด้ มันสิเจ็บ มันสิแทงคอเด้อ เลือกเอามันดีๆ เด้อ บัดนี้แล้ว โอ้ย มันดูข่อยเป็นยากเด้บัดนี้ บัดนี้ปลาทูเฮามันนั่นน่ะ กะซาวฮ้อนแล้วเฮากะมาแกะเอาแต่เนื้อมันเด้อ เพราะว่าเฮาสิเอาไปผัดใส่นำกันได้เด้กับข้าวบัดนี้ แกะดีๆ มันดีๆ เด้อ มันสิคาคอได้ เมนูนี่อันตรายหลายอย่างเลยเด้ แต่เนื้อ เอาแต่เนื้อกะพอ ไม่ใช่ ไม่ใช่ของแมวลูก เบิ่งโลด ลูกข่อยยากปานใด ลงเลย นะคะ อยากกินนำเด้นั่น แมวน่ะ โอ้ มักหลายปลาทูนี่ ผัดบัดนี้ ใส่กระเทียม ผัด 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 ผัดจนกระเทียมนี่มันหอม กลิ่นส้มกลิ่นหอมพุ้นละ บัดนี้ใส่ไข่ลงไป ใส่ไข่ไปแล้วกะผัดไปเรื่อยๆ ใส่ข้าว ข้าวนี่เฮาเอาไปแช่เย็นไว้ก่อนเด้ มันค่อยสิบ่เละยามเอามาผัดนะ แล้วกะใส่กะปิ 1 ช้อนชา ผัดไปให้เข้ากันนะคะ แล้วก็เติมน้ำตาลทราย 1 ช้อนชา พอน้ำตาลทรายแล้วกะน้ำปลานะคะ 1 ช้อนชาเหมือนกัน แล้วก็ผัด ผัด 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 ผัดไปเรื่อยๆ ให้เข้ากันนะคะ ผัดจนข้าวมันกระเด็นปุ๊บเป๊บปุ๊บเป๊บเป๊บน่ะ มันกะใส่ปลาทูลงไป ผัดใส่กัน ผัดจนเข้ากัน กะใส่ผักขา นี่ บ่อยากลงนำเลยนี่ เอ้า กะใส่มันเบิดแล้วกะบักพริกที่เฮาหั่นไว้บ่หนึ่งนั่นน่ะ ลงไป คลุกเคล้าให้เข้ากัน ให้มันจนเข้ากันพุ้นละ จนข้าวมันแตกโป๊ะแป๊ะโป๊ะแป๊ะ มันค่อยสิแซ่บเด้ มันสิหอมกระทะเด้ ผัดผัดแบบ ผัดไปจนพอใจ เอา ไผอยากเติมหยังเพิ่มกะซิมเบิ่งนะคะ หรือไผมักผงชูรสนี่กะเติมได้เด้ แต่ว่ามื้อนี้ข่อยบ่ได้ใส่ ปกติกะใส่เด้ แต่ว่ามื้อนี้ลืม คันซิมแล้วกะแซ่บแล้วกะตักเสิร์ฟ